朋友有沒有幫長輩過生日的經驗呢？像是阿公阿嬤、爺爺奶奶都算哦。今天我們要唱的歌啊，就跟幫長輩過生日有關。這是可愛的歌，叫做《阿舅煎》。現在讓我們一起來唱唱跳跳吧。 阿舅煎，阿舅煎，長輩叔婆做生日，毋知愛分𠊎去，分𠊎去，害𠊎打扮兩三日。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  阿舅煎，烏鶖，阿舅舌， 鳥的叫聲。 上背， 上面，指住在村前的人家。 分𠊎去， 讓我去。到底這個小女孩可不可以去幫她的叔婆過生日嘞？現在讓我們再跳一次阿舅煎。 阿舅煎，阿舅煎，長輩叔婆做生日，毋知愛分𠊎去，分𠊎去，害𠊎打扮兩三日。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  阿舅煎，烏鶖，阿舅舌， 鳥的叫聲。 上背， 上面，指住在村前的人家。 分𠊎去， 讓我去。今天這首阿舅煎，大家是不是都會唱啦？哈客的人